션우 형. 너 저희가 셋이 이렇게 지금 룸메들을 보고 계시는데 가운데 션우 형, 이제 왼쪽에 형원 형, 오른쪽에 저예요. 근데 이렇게 셋이서 동시에 누워있는 경우를 보기가 굉장히 힘들거든요. 근데 저번에 한번 셋이서 이렇게 눕게 됐었는데 느낌이 굉장히 새롭더라고요. 그날 밤이 난리 나는데. 아, 그렇지. 근데 그렇게 셋이 이렇게 누워있으면은 뭔가 말하고 싶어. 뭔가 막 수다 떨고 싶어요. 찜질방 온 것처럼. 맞아. 남자 셋이서 수다를 떨고 있으면 막 저쪽 방에 사람들 막 갑자기 막 창빈이 옷 다 벗고 갑자기 와가지고 앉아가지고 얘기에 참여하고. 기현이 형 그 뭐야. 기현이는 항상 바닥에 앉아 있다고. 저희는 이제 잠에 들려고 합니다. 여러분 모두 굿나잇. 저는 션우 형한테 이렇게 기대서. 모두 몬나잇. 수고하셨어요. 바이바이. 몬스타의 Right Now. 뿅. 와!